현재 귀엽다고 난리난 포켓몬 동물의 숲? 그건 바로 내년 봄에 발매 예정인 포코피아. 인간의 모습으로 변신한 메타몽이 포켓몬의 기술을 배워 마을을 꾸미는 게임으로, 주인공 메타몽은 평상시 인간을 흉내낸 모습이지만 다른 포켓몬과 만나면서 신체 일부를 변형시켜 다양한 오브젝트 및 환경 요소와 상호작용하며 꼬부기의 물대포로 시든풀을 살린다던가 홍수문의 펀치로 지형을 부수는 등 포켓몬의 요소를 잘 살린 게 특징이다. 그리고 특히 전체적인 분위기나 게임 방식이 동물의 숲과 비슷해서 한국 팬덤 사이에선 포동숲이라는 별명이 붙었으며, 기존 동숲 시리즈나 샌드박스류 게임을 즐기던 유저들은 ZA보다 더 기대된다는 의견도 존재한다. 또한 메타몽이 사람으로 변신한 요소는 그동안 조금 묘한 이미지였지만 이번 포동숲에서는 귀엽게 잘 살렸다는 평가를 받는다고 한다.